오늘은 아침 6시에 일어났다. 야외 배변을 하는 우리 강아지 오줌을 뉘기 위해서다. 일어나는 데는 알람 시계도 나를 깨워줄 사람도 필요 없다. 나는 이제 아침 6시가 되면 자동으로 눈이 떠진다. 이전에는 상상조차 하지 못할 일이었다. 당시 내게 6시는 아침이 아니라 새벽이었고 내 기상시간은 주로 해가 중천에 뜬 다음이었기 때문이다. 시골에서 내 생활 패턴은 180도 바뀌었다. 이제야 나는 알 것 같다. 나 같은 인간은 진즉 시골로 왔어야 한다. 나는 서울에서 태어나 쭉 도시에서 살아왔다. 실내 생활이 익숙하고 자외선을 혐오하며 하는 일도 늘 자택근무였다. 그런 내가 점점 더 온실 속 화초 같은 인간이 된 건 어찌 보면 당연한 일이다. 시골로 이사를 오면서 나는 망상에 빠져 있었다. 디즈니 공주들처럼 노래를 부르고 춤만 추면 정원은 알아서 가꿔지고 동물들이 주택을 관리해주는 삶이 가능할 줄 알았던 것이다. 나는 시골로 왔고 현실과 직면했다. 그리고 알게 됐다. 이곳은 안주하는 곳이 아니라 극복하는 곳이란 걸. 약해 빠진 인간들이 새로 태어나는 곳이란 걸. 시골에 와야만 하는 인간의 특징으로는 몇 가지가 있다. 나를 보면 알 수 있다. 일단 나는 좀 게으르다. 특별한 일이 없으면 하루 종일 뒹굴거리며 몇 날 며칠 집에만 틀어박혀 있기도 한다. 부모님 집에서 살 땐 침대와 거의 한 몸이었던 것 같다. 그러나 시골에서는 이런 무척추 동물 같은 생활은 불가능하다. 이곳에선 내가 조물주나 다름없기 때문이다. 내가 일하지 않으면 세상이 망해버린다. 야채들은 내가 매일 물을 주지 않으면 말라 비틀어지거나 벌레들한테 뜯어 먹힌다. 잡초들은 내가 매일 뽑아주지 않으면 괴물처럼 증식해버린다. 이뿐이 아니다. 보일러 기름을 제때 채워넣지 않으면 겨울밤 내 방에서 얼어서 돼지는 수가 있으며 음식 쓰레기는 잘 썩히지 않으면 파리떼가 창궐하고 강아지 똥은 그때그때 치우지 않으면 마당이 온통 똥밭이 되어버린다. 다시 말해 시골에서는 부지런함이 곧 생존이다. 나 같은 게으름뱅이도 살아남기 위해 부지런해지는 수밖에 없다. 게으름뱅이에겐 시골이 약이다. 저질 체력에게도 그렇다. 나는 운동도 싫어하고 땀 흘리는 걸 질색한다. 쇼핑을 해도 2시간이면 체력이 방전된다. 나는 시골에 와서도 연약한 백설공주로 살아갈 요량이었으나 내 꿈은 이루어지지 않았다. 그럴 시간에 삽질을 해야 되기 때문이다. 시골과 삽은 불가분의 관계다. 마당을 정리할 때도, 정원을 가꿀 때도, 밭을 관리할 때도 항상 삽질을 해야 한다. 흙은 무겁고 돌은 그보다 더 무거우며 그 둘이 합쳐지면 죽도록 무겁다는 걸 나는 시골에 오고 나서야 알게 됐다. 영화 속에서 땅에 매장당한 사람이 질식해서 죽는 줄 아는데 아니다. 그는 흙에 깔려서 죽은 것이다. 이렇게 무거운 흙더미와 매일같이 씨름하다 보면 온몸의 근육이 발달할 수밖에 없다. 제 아무리 허약한 멸치라도 시골에선 건강을 얻게 된다. 비위가 약한 사람도 시골로 와야 한다. 나는 방 청소는 안 하고 목욕도 잘 안 하긴 하는데 아무튼 더러운 것에는 좀 약하다. 예전엔 음식 쓰레기는 만지지도 못했고 화장실 청소는 내 몫이 아니라고 생각했다. 내 분비물조차 더럽게 느껴져서 겨울이면 늘 코가 헐도록 휴지로 닦곤 했다. 비위가 강해진 건 시골로 온 다음부터다. 이제 나는 손등에 콧물을 닦는다. 밖에서 일을 하다 보면 콧물이 흐르는데 굳이 흙 묻은 신발과 장갑을 벗고 집에 들어가 휴지로 코를 풀고 나오고 싶지 않기 때문이다. 귀찮다. 그래서 나는 그냥 손등에 콧물을 닦는다. 어렸을 때 시골에서 살았던 로아는 시골 할머니들이 코를 풀어서 남의 집 흙벽에 묻히면서 지나가는 모습을 목격했다고 한다. 그 얘기를 처음 전해 들었을 때는 그분들을 이해하지 못했다. 하지만 이제는 이해한다. 어차피 흙에서 나와 흙으로 돌아갈 몸, 흙에 콧물을 묻히는 것 따윈 아무것도 아니다. 손에 묻은 건 나중에 씻으면 된다. 시골에서 비위가 강해진 난 이제 아무것도 두렵지 않다. 인간관계에 지친 사람에게도 시골만한 곳이 없다. 원래도 내겐 주변 인간들이 별로 없긴 했다. 하지만 시골에는 인간이 아예 없다. 나를 지치게 만들 인간도 없다. 외부인과의 대화라곤 동네 어르신들과 스치듯이 나누는 인사가 전부다. 그렇게 인류로부터 고립돼 있다 보면 최악의 히키코모리라도 점점 인간관계에 목말라지기 마련이다. 그럴 땐 콧바람 쐬러 도시로 놀러 나가면 좋다. 오랜만에 현실 인간들을 만나면 대화가 그렇게 재미있을 수가 없다. 그나마 남아있는 인맥의 감사함도 알게 되고 무엇보다 내가 왜 인간관계에 지쳐서 시골로 떠났는지 다시금 확인할 수 있다. 그래서 시골로 돌아가는 발걸음은 늘 가볍다. 안녕히 계세요, 여러분. 전 이 세상의 모든 굴레와 속박을 벗어던지고 제 행복을 찾아 떠납니다.
벌레를 싫어해도 시골에서 한 번쯤 살아봐야 한다. 시골에서는 벌레를 받아들이게 된다. 벌레 없는 귀촌 생활은 불가능한 탓이다. 거미나 개미는 귀여운 축이다. 바퀴는 평범하고 나방은 나를 향해 날아오지만 않으면 된다. 시골에는 오줌 싸개, 노래기, 지네 등 빠르고 다리가 겁나 많은 벌레가 참 많다. 처음에는 징그러웠고 시간이 흐른 뒤에는 좀 싫은 정도였지만 이제는 덤덤하다. 고무장갑만 끼면 직접 잡아서 내보낼 수 있다. 벌레를 하도 많이 보다 보니 이제는 그들의 입장도 생각할 수 있게 됐다. 그들에게는 내가 압도적인 크기에 무시무시한 괴물로 보일 텐데 내가 그들을 무서워해봤자 얼마나 무서워할 수 있겠냐는 거다. 어차피 지구에 정말 해로운 건 벌레가 아니라 인간이다. 민폐 끼쳐서 미안하다고 사과해야 하는 쪽도 인간인 것이다. 그렇게 나는 시골에서 벌레들과 공존하는 법을 배웠다. 시골에서의 삶은 상상 이상으로 바쁘다. 늘 뭔가를 하게 된다. 그리고 그건 대부분 내 손으로 해야 하는 일이다. 자연 속에서는 내가 주체가 되기 때문이다. 여기서 나는 늘 흙을 만지고 식물을 돌보며 몸을 움직인다. 인터넷의 지식과도 사람들의 말과도 도시의 넘치는 정보와도 무관한 나만의 경험을 쌓아간다. 그리고 나는 그것을 통해 조금씩 성장하고 있다. 참 신기한 일이다. 여태 더 나은 사람이 되기 위해선 남들이 만들어 놓은 걸 보고 듣고 배워야만 한다고 생각했는데 실상 날 변화시킬 수 있는 건 나 자신뿐이었던 모양이다. 아는 것과 행동하는 건 별개의 문제다. 시골은 날 행동하게 만든다. 이곳에서 나는 정말 사람답게 사는 법을 배워가고 있다. 오늘의 날씨, 밖에서 일하기엔 좀 춥다. 느낀 점, 역시 시골에서 혼자 사는 건 어렵다. 그렇게 생각하고만 있었는데